ইরানি কি জিনিস তুই অখনো চিনছস না। টেকা দে। নাম্বার ঠিক আছে আপনার, খরচ সহ পাঠাই দিবা। আচ্ছা, আরেক কথা কইতা, আপনার বয়স কিতা আসলে 26 নি? আমি কিন্তু বিয়া শাদী করছি না এখনো। কলিমা তাওহীদ করিয়া কিতা হুনউক্কা, বুঝছইন নি? আমি তো পড়িলাম, মানে কইবা উঠিয়া ছোট মুখে বড় কথা কইলাম। আপনে যেহেতু ফিরানি, আপনে পড়িয়া হুনাইলাউক্কা। একটা গানর কলি আছে না নি, 17 নম্বর বিয়া করলে ফালে বাইশাগল, মর্ম কথা বউরে দেখই আত্মা বিয়া কল। অখন কিতা আমার রাগ উঠি যার, জানোস তো আমার গুছা উঠলে আমি কিতা করতাম পারি। 101 ডিগ্রি গুছা উঠি গেলে আমি কামড়াইলাই। বালাইলাই কইছি, আমার চুনা অগুন দিলা, আমার বাইচা লাগবো, কইছি বাইচা লাগবো। আল্লাহ রে বাবা, কানে হুনো না নি বা? অউ নু কইলাম তুমারে, ফিরানি, লাল ফিরানি। আমার যা ইচ্ছা তা করো, আমার সোনা গয়না ইতা আমি জীবনে দিতাম নায়। তুমার ভন্ড বেটিরে তুমি যেছা রাখলাও, আমার ইগুন দিতাম নায়। কিতা মাতইন আপনে? আপনার ফিরানি সম্পর্কে কুনু ধারণা নাই। এই, কই গেছে? বন্ধু বাহির হইয়া যাও রে, দরজায় ভিখারি খাড়া। বন্ধু বাহির হইয়া যাও রে, দরজায় ভিখারি খাড়া। পিছ দুয়ারে পলাইও না, সামনে আইসা দাঁড়াও রে, দরজায় ভিখারি খাড়া। চাই না তোমার রাজ্য সংসার, চাই না সংসার জুড়া, চাই না তোমার রাজ্য সংসার, চাই না সংসার জুড়া। ওরে পেটের ফকির নয় তো হয় আমি, ভিক্ষা নিবায় তুরা রে, দরজায় ভিখারি খাড়া, দরজায় ভিখারি খাড়া। হেল, হেল, হেল বাবা, হেল বাবা, হেল বাবা। ওরে পেটের ফকির নয় তো হয় আমি, ভিক্ষা নেব তুরা রে, দরজায় ভিখারি খাড়া। ও বন্ধু, বাহির হইয়া যাও রে, দরজায় ভিখারি খাড়া। ফিরানি তোর লাইগা রে, ফিরানি তোর লাইগা রে, আমার দেহ জর জর। মনে লয় ছাড়িয়া যাইতাম, তইয়া বাড়ি ঘর, ফিরানি তোর লাইগা রে, ফিরানি তোর লাইগা রে, ফিরানি তোর লাইগা রে, আমার দেহ জর জর। মনে লয় ছাড়িয়া যাইতাম, তইয়া বাড়ি ঘর, ফিরানি তোর লাইগা রে, ফিরানি তোর লাইগা রে, ফিরানি তোর লাইগা রে, আমার দেহ জর জর। থামো। আপনারা যে যে নিয়তে আইছইন, যার যে নিয়ত আছে, মানত আছে, মনে প্রাণে নিয়ত মানত উদ্দেশ্য করিয়া আমার আউলিয়া বাবার দেউলিয়া ডেগো যার যত জানে কইরা কউক্কা। ঠিক কথা, আউলিয়া বাবার দেউলিয়া ডেগো দান করলে কেউ খালি আতে যায় না। ইখান তো ঠিক কইছো। আমি আউলিয়া বাবার দেউলিয়া ডেগো যতদিন দিছি, অতদিন খালি আতে ফিরত গেছি না, আত ভরা লইয়াউ গেছি আমি। তুই ঠিক আছত। আত ভরা লইয়া যাইবে না নি? তোর ভাই সব সময় আমার সুদৃষ্টি আছে। হুনছইন তো আপনারা? জি, জি। অলা লাল ফিরানির সুদৃষ্টি তুমাতানর উপরে যদি চাও নি তাইন, তাইলে আউলিয়া বাবার দেউলিয়া ডেগো তুমিতাইন এক নিয়তে পয়সা দিয়া যাও। ইনশাআল্লাহ খালি আতে কেউ ফিরত যাইতায় না। ইনশাআল্লাহ। বেশ করি দেও, বেশি পাইবায়, বেশি পাইবায়। এক নিয়তে, এক নিয়তে, দিয়া যাও, দিয়া যাও, দিয়া যাও। বেশি দিলে বেশি পাইবায়, কম দিলে কম পাইবায়। ডেগো যারাউ দিছইন, কেউ খালি আতে ফিরত গেছইন না। কেউ খালি আতে ফিরত গেছইন না। কমাই দেও। আর আপনারারে আরেকটা কথা কইয়ার, আজকের পর থাকি আমরার লাল ফিরানিয়ে ফোনর মাধ্যমে চিকিৎসা করবা। অনেক রুগী অকল আছইন, আইতা পাররা দূর দূরানোর, আমরা এরার চিকিৎসা করমু ফোনর মাধ্যমে, বিকাশর মাধ্যমে আপনারা আমরারে টেকা দিলাইতা পারবা, আরজিগুন দিলাইতা পারবা, বুঝছইন নি? হ্যাঁ, আর আরেকটা কথা আমি ভুলি গেছি আপনারারে কইতাম। কথাটা অইলো গিয়া, অউ যে আপনারা যে টেকাগুলা দিলা, অউ যে আউলিয়া বাবার দেউলিয়া ডেগো, আপনারা যে নিয়তে দিছইন, ইনশাআল্লাহ আপনারার নিয়ত পূরণ অইবো। আপনারা এক নিয়তে দিবা, আপনারা খালি আতে ফিরত যাইতা না। অউ যে কথা আছে আনি, সিলসিলে লাল ফিরানি, জয়। সিলসিলে লাল ফিরানি, জয়। সিলসিলে লাল ফিরানি, জয়। আপনারা অখন যার যার নিজ নিজ দায়িত্বে যাইতাগি পারইন। আমরা অখন থাকি ফোনর মাধ্যমে আমরা চিকিৎসা করমু, আর বিকাশর মাধ্যমে আপনারা আরজি দিবা, বুঝছইন নি? আপনারা এক নিয়তে তো পয়সা দিলাইছইন। জি, জি, জি। তাইলে আপনারা যাউক্কা গি অখন ফিরানিয়ে একটু রেস্ট নিবা, যাউক্কা গি আপনারা। জি, আচ্ছা। যাও, মনে আশা পূরণ অইবো, যাও। যাও, এক শ্বাসে যাইও, এক শ্বাসে যাইও, এক শ্বাসে যাইও। যাও রে মাই, যাও, যাও, যাও। বইবা নি আপনে? বইছে, বইছে। আল্লাহু আল্লাহ। বিসমিল্লাহির রহমানির রহিম। অখন কও, ফোনে কে কে ওয়েটিংও আছইন? এ ফিরানি, কইতাম চাইরাম, ফোন তো বন্ধ করি রাখিলছি, বুঝছইন নি? খালি মানষে ফোন দেইন অতার লাগি। ফোন আর খুলছি না। জি, খুলতাম নি? হ্যাঁ। জি, আচ্ছা, খুলো, খুলো, খুলো। আচ্ছা, তুমারে কই। কউক্কা। আজকে মানুষর আনাগুনা অত কম কিতার লাগি? এখন তো আপনার দুপুর টাইম, মানুষ কিছু কম, সন্ধ্যার পরে তো পুরা জমজমাট অইযিবো। জি, জি, সন্ধ্যার পরে পুরা জমজমাট অইবো, বুঝছইন নি? পুরা জমজমাট অইবো। আর আমরা তো প্রতিদিন, ইয়াল্লা, ফিরানি, কে মনে ফোন দিছে। ধরো। রিসিভ করো। হ্যালো, আসসালামু আলাইকুম। জি, কুন জাগার থাকি কইরা? জি, আমি লাল ফিরানির খাদিম। হুফা ডেক থাকি। আচ্ছা, কউক্কা চাইন, সমস্যা কিতা? জি? ও, জামাইয়ে কথা হুনে না, না নি? ফিরানি। যে বিচারিয়ে ফোন দিছইন, তান জামাইয়ে কথা হুনে না। কিতা করা যায়? কথা হুনবো, হুনবো। আগে জিগা বন্দা আমার নেকগান নি। আচ্ছা, হুনো গো বইন। তুমার জামাইরে যুদি কথা হুনাইতা চাও, তুমার কথা যুদি উঠাইতা চাও, বওয়াইতা চাও, তাইলে নু ইনো থুড়া খরচ করানি লাগবো। ও সিন্নি সখাতর। ও টেকা 5000 নু দিতে অইবো। পারবায়? আচ্ছা, তাইলে তো তুমি পারবায় না নি? আচ্ছা, ফিরানি। বন্দা নেকগার, বুঝছইন নি? পাঁচ ওয়াক্ত নামাজ কাজা দে। টেকা 5000 তাইলে কুনু সমস্যা না, দিতে পারবো। হ, দিতো। আচ্ছা। আচ্ছা, দিরায় নি? কইরাম গো বইন, তুমার বয়স কত তে? হ্যাঁ? 26? ও, ধরো, ও বিকাশ নম্বর দিরা। ধরো। হ্যালো, জি, নাম্বারটা লউক্কা আপনে। 01719909645। ক্যাশিয়ার, আপনে যে স্পিডে নাম্বার করা, দেখিও না এখানে ভুল নাম্বারে টেকা যায়গি। জি, ও নাম্বার ঠিক আছে আপনার, খরচ সহ পাঠাই দিবা। আচ্ছা, আরেক কথা কইতা, আপনার বয়স কিতা আসলে 26 নি? আমি কিন্তু বিয়া শাদি করছি না এখনো। বাদে, সব তাত নাক গলে। জি, আচ্ছা। আচ্ছা, আচ্ছা, আপনার নম্বরে পাঠাই দিন যেন, বুঝছইন? আর বিষয়বস্তু রাইত কইবা না, কিতা সমস্যা আমরা দিমু নে। ওকে, আসসালামু আলাইকুম। আল্লাহ। ফোন আইলো নি কি আরেকটা? ধরতাম নি? ধর। হ্যালো। ওয়ালাইকুম সালাম। জি? কোন, কিতা সমস্যা? দেখাই নি, মন্তাজ ভাই? ভালা লাগে নি অখন? ও রমজান, তুই তো আমারে বুঝছস নি, খালি টিলা টালায় লইয়া ঘুররে, বুঝছস নি? প্রাকৃতিক দেখাইতে দেখাইতে শেষ করিলে। গাঁও খবরর কিতা? ও মন্তাজ ভাই, তুমি তো প্রায় 12 বছরে দেশো আইছো, বুঝছো নি? গাঁও দেশর অবস্থা বউত উন্নত অইগেছে। আমরার গাঁওর সুনাম একজনে উজ্জ্বল করি লাইছইন। তাইন অইলা আমরার ফিরানি বেটি। কিতা কস বে, হ্যাঁ? একজনে আমরার গাঁও উজ্জ্বল করিলছে, অউ মানুষটা কে, নাম ক চাই? আল্লাহ রে বাবা, কানে হুনো না নি বা? অউ নু কইলাম তুমারে, ফিরানি, লাল ফিরানি। আরে বাবা, খালি এক মাত মাতো, ওই যে কইরা লাল ফিরানি, লাল ফিরানি, ও লাল ফিরানি মানুষটা কে? ও মন্তাজ ভাই, তুমি চিনছো না নি বা? ই লাল ফিরানি বেটি অইলো ওই যে আমরার গোলাপজান বেটি। হ্যাঁ? বেটিয়ে স্বপ্নে বা ফিরাকি পাইলিছে। ও উত্তরবাড়ি গোলাপজান বেটি? ওই, ওই। ইগু কুন দিন ওই ফিরানি অইলো? ইটা কিতা মাতরা, ইটা তো দেখা লাগবো, তাইন কুন বন্ড আইলা? মানুষ লাইন ধরি আইতে আছইন, আইতে আছইন, আইতে আছইন। ইতা কিতা কস বে? নিউজ অইছিল নি? ইতা কও বা নিউজ অইছে নি? নিউজ অইছে নি মানে Facebook, YouTube, Twitter সব খানো বেটি ভাইরাল। এত ফিরানিরে দেখা লাগে রে। দেখা লাগবে, একটু সামনে আগুয়াই। দেখবা এনে মানুষ লাইন ধরি। লাল ফিরানি কি জয়। এই, সাইড প্লিজ। উবা বেটা, উবা বে। তুই আসাব আলী ভাইর ফুয়া না নি? জি অয়। ও, তে কিতা দেখি আইলা সিলসিলায়? সিলসিলায় লাল ফিরানি কি জয়। ইতা কিতা কইন বে? কিতা কইতাম? বুড়া অই গেছে বুঝো না, বিদেশ মারিয়া আইছো, অখানো বুঝো না। কইরাম সিলসিলায় লাল ফিরানি কি জয় হোক। ইতা কিতা কয় বে, কুন্তাও যেমন বুঝি না লাগে। এ বেটা, তুই কিতা ফিরানির মুরিদ উরিদ নি? অয়, অয়, আমি মুরিদ অইছি, তুমি মুরিদ অইতায় নি? তুমি যদি মুরিদ অও যাওগি। না, অখন না, তুমি হাইন্দাবাদে যাইও, হাইন্দাবাদে যদি যাও না নি, ইনো লাল আগুন জ্বলে, ধুমা উড়ে, যাইওগি তুমি গিয়া মুরিদ অই যাইও। চাচাজি, ওটা চলে নি বা? আর যদি মুরিদ অইতায় চাও, আইও না, সবতা পাইবা ইনো রে বাবা। নাফরমানর ফুয়ায় কয় কিতা বে, আমারে আত দি ইতা কিতা দেখায় দুই আংলি? এই, এই, ইতা তো ভন্ড রে, ইতা তো ভন্ড, হকলটি অতা হিকিলিছে, কিতা মাতরে উঙ্গা বেতর গুটা? ও মন্তাজ ভাই, তুমি ইতা বুঝতায় নায় রে বা, ইতা তারার চলে। আচ্ছা, আমার কথা হুনো তুমি, আমার কথা খান হুনো। তুমি খানো খালি ভন্ড ভন্ড করিও না। ইনো গেলে বুঝতায় পারবায় কিতা ঘটে। আমি বুঝিলিছি, হকলটি বিয়াদব অইয়া আইরা, এগিয়ে কয় লাল ফিরানি কি, আর এগিয়ে ওটা কয় অতা অতা, হকলটি ভন্ড, দুনো শ্লোকলে লাগাল পাইছে তুমরা রে। এরে বুড়া মন্তাজ চা, শয়তানি করিও না জানো নি? আমরারে যেতা কওয়ার তুমি কইলা সহ্য করি লাইমু, কিন্তু ফিরানির নামে কুন্তা কইতা পারতায় না। যদি কও তুমারে লইয়া কুস্তিত ধরিয়া লইয়া খালো পড়ি যাইমু। ইতা কিতা কইবে? ও রমজান আলী, ইতা কিতা কইবে? যেতা কইরাম ঠিক কইরাম। বাবা, যাগি, বাটাইলর বাটাইল যাগি। ও মন্তাজ ভাই, আমার কথা হুনো। ইতা অইলা ফিরানির খাস মুরিদ অকল। ইতার লগে তর্ক করি পারতায় না। আয়, লাল ফিরানি কি জয়। লাল ফিরানি কি জয়। যাওগি, যাওগি রে বাবা। লাল ফিরানি জয়। হুনো, আমার কথা হুনো। আও, গেলে দেখতায় পারবায় ফিরানি বেটির কেরামতি। ও কেরামতি দেখতাম না, না, ইতা ফিরানি তাইন কিতা? আমারে চিনস তো, তানরে এমন এক কথা কইমু, আখটাইয়া তইয়া নানি, ডাইরেক্ট তান বুল ধরিয়া আসন ভাঙ্গিয়া আইমু, মন্তাজ আলী, আয় আমার লগে। আগে যাই, আগে যাই, গেলে তুমারও বিশ্বাস আইবো, ফিরানি বেটির কেরামতি। এক প্রশ্ন করমু, জবাব দিতা পারতা না। যে হক্কা হুনরাম, কিতা? জামাই বিদেশ গেছইন, আপনারা আর আইরা না দেশো, না নি? ও, আপনে জোয়ান না বুড়া? জোয়ান। ও, না, কইতাম চাইরাম অউ কথা, বুঝছইন নি? আপনে জোয়ান মহিলা, আপনার জামাই দেশো আইন না, বুঝছইন নি? এমনেও আইবো অনে। আমরার লাল ফিরানিয়ে যুদি তাবিজ দেইন, বুঝছইন নি? তাইলে আপনার জামাই পাগল অইয়া দেশো আইবা। কিতা কইন? আচ্ছা, অখন ফিরানি তো একটু ধ্যানো না নি, একটু পরে আপনে কল দিবা, হ্যাঁ? আসসালামু আলাইকুম বইন, আসসালামু আলাইকুম। আমি না করছি রে বা, বুঝছস নি? দেখবে না, বিড়ম্বনার মাঝে পড়বে। না, বুঝো না কেনে রে বা, তুমি আমার কথাটা বিশ্বাস করো। ইনো কেরামতি আছে। মন্তাজ আলী হউ জমানার খেরুয়াল, হউ জমানার খেরুয়াল, কিতা মাতরে, আমি যেখান কইছি ওখান। লাইন ধরি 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 মানুষ আইরা। এই, ধ্যান তো তুই ভাঙ্গাইলি রে, হ্যাঁ? কেমনে? খালি তো ফোনে মাতরে। টেকার কথা কইছলি নি? ইয়াল্লা, ইয়াল্লা, ডাকাতি করি লাইছি। ডাকাতি। আচ্ছা, সমস্যা নাই, আমি তার লগে আবার যোগাযোগ করবো। আও মন্তাজ ভাই, আও। হ্যাঁ। ও দেখো, ও দেখো ফিরানি। কত মানুষ আইরা যাইরা। ইয়া আস্তাগফিরুল্লাহ, গাছ বেলঙ্গি বেটা আর বেটি নি দেখরায় নি, গাছর তলে বইয়া তা বেক ধররায় নি। ইতা কে কইছে? দুম ভন্ড, দুম ভন্ড। আমি মাতরাম। ও, লাম্বুচ্চা নেবো। হ্যাঁ? নেবো। ধুর। এরে, লাম্বুচ্চা, এরে, হুনো। কোন জায়গাত কিতা মাতরা, এরে? লাল ফিরানিয়ে যুদি নে ফু মারইন, বুঝছো নি? একবারে জ্বলিয়া সাড়িয়া ছারখার অই যাইবা। না, মন্তাজ আলী বুড়া। হ্যাঁ? কার সামনে কিতা মাতো? কিতা মাতো? হ্যাঁ? বেক কানো ধরো, বেক কানো ধরো। না, না, বেক কানো ধরো। বড় বামুন। না, না, মাতরাম না, বুঝি। মুরব্বি, নিজর উপরে নিজে ডাকিয়া বিপদ আনরায়। ও লাল ফিরানি, হুনউক্কা। বেটায় বুঝের না, মুরব্বি মানুষ, খানোখা বদদুয়া দেইন না, জানো না, জ্বলি যিবো। না বুঝিয়া তো মাতে। আমি কেউরে বদদুয়া দেই না। হুন, যে উদ্দেশ্যে আইছত, তোর উদ্দেশ্যটা হাসিল অই যাইবো। আগে একটা কাম কর, আমার যে আউলিয়া বাবার দেউলিয়া ডেগ, দেউলিয়া ডেগো এক নিয়তে দান কর, একে ডাবল। এক নিয়তে দান করবা, বুঝছইন, মনর আশা পূরণ অইবো রে বুড়া, যে বাটে আইয়া লম্বা লম্বা মাত মাতরায় রে, তুতা ফসি যিবো। কিতা কইলায়, ও সোনা মাই গো, দেখরায়নি? ও ডেগো টেকা দিলাইলে কিতা মনর হকল উদ্দেশ্য পূরণ অইযিবো নায়নি? বেলকিরার জাগা পাইরায় না। আর ডেগো টেকা না দিলে কিতা ইতা হাসিল অইতো নায়নি আমার, হ্যাঁ? ও মন্তাজ ভাই, তুমি কিতা করো বা? লাইনে মাতো। দূর মাতিস না। ও কিতা কয় আমার উদ্দেশ্য? আরে আমার উদ্দেশ্য কিতা জানো নি? মাথার ধরা আছিল না নি? ওটা যে প্যারাসিটামল খাইয়া কমি গেছে। পেটো বেদনা আছিল, নিমর পাতার রস খাইয়া কমি গেছে। রাইত নানি ঘুমাইবার সময় স্বপ্নে আবুল তাবুল দেখি, ঘুমাইবার দুয়া নানি পড়িয়া উঠি গেছি, হকলতা কমি গেছে। আর কিতা রোগ আমার পাইবায় তুমি? কিতা মাতরায় বেলকিগিরি মাত, তুমি আর জাগা পাও না গুলাম অকল। বুঝরাম, বুঝরাম। অউ যেন তুই বেশি মাতরে, ইটাও তোর একটা সমস্যা। আইচ্ছা হুন, অখন কুন উদ্দেশ্যে আইছস, উদ্দেশ্যটা আমার গেছে প্রকাশ কর। উদ্দেশ্য তো একটা কিছু লইয়া আইছস, এমনে এমনে তো আইছস না। দেখছো নি মন্তাজ ভাই, তুমি কিতা উদ্দেশ্যে ইনো আইছো, কেন কিন্তু ফিরানিয়ে বুঝিলিছো। মাই গো, মাজর ঘরর চাচির গেছে হকল মুরিদ নানি, ওই দেখি তোর ফিরানিরে কিলা আমি আখটাই। এরে ফিরানি বেগম, ঘটনা অইছে কিতা জানো নি? আমি যে উদ্দেশ্য লইয়া আইছি, ইখান তুমি কুনু সময় আমার পূরণ করতায় পারতায় নায়। কিতা মাতইন আপনে? আপনার ফিরানি সম্পর্কে কুনু ধারণাই নাই। কিয়ার? খামোখা বেটা এগু কই থাকি আইছে, উঠি আইয়া লম্বা লম্বা মাতরে বা হুনো। ফিরানির কাছে কত জাতর নয় বিরিঙ্গর মানুষ আইন, বুঝছইন নি? সিলেট উসমানী মেডিকেল, ডাক্তরে ইগুরে উঠে কইছে, "নাই লইয়া যাওগি, মরি যিবো।" হউ রুগী কাইলকু রাইত আইছে, আইয়ারলে আমার ফিরানি এক ফু দিছইন, ভালা অইগেছে, বুঝছইন নি? আরক বেটি আইছে, হউ ব্রাহ্মণবাড়িয়া থাকি। বাচ্চা কাচ্চা পায় না, কতদিন অইছে। ফু যেমনে দিছইন, বাচ্চা অইগেছে। আহা। এই, হুন, লাম্বা লাম্বা মাতিস না, বুঝছস নি? লাম্বা মাতিস না। আমি তোরে কিতা কই, আমার কথাখান মনোযোগ দিয়া হুনবে। আমি যুদি তোর রোগ বালা করতাম পারি, তে তুই দিবে আমারে 2000 টেকা। হুন, হুন, বেলকি। আর যুদি তোর রোগ আমি বালা করতাম না পারি। এই, এই, হুনরাম, হুনরাম, মাজর ঘরর চাচি হুনরাম। ও তুমারে বালা অইলে কিতা কইলায়? 2000 টেকা দিতাম, আর বালা না অইলে, হ্যাঁ? বালা না অইলে তুই আমার কাছ থাকি 4000 টেকা নিবে, 4000। বাবা মন্তাজ ভাই, কিতা? একটা গানর কলি আছে না নি, 17 নম্বর বিয়া কলে ফালে বাইসা গোল, মর্ম কথা বউরে দেখই আস্তা বিয়া কল। ঘটনা অইছে কিতা জানোস নি? তোর ফিরানিরে আমি নানি এমন এক রোগর নাম কইমু নানি, আমার বিয়ারাম একটা বালা করতে পারতো না, 4000 লইয়া যাইমু মন্তাজ ভাইর পকেট ভরিয়া। হুন, লাম্বা মাতিস না, লাম্বা মাতিস না। তোর সমস্যা কিতা আগে আমারে ক। কইতাম নি? আবার একটু হরসাই। আমারে জাগাত দে যায়। এই, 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 নাফাক, নাফাক, আত লাগাইস না, আত লাগাইস না। ঘটনা অইছে কিতা ফিরানি বেগম জানো নি? আমি যেছাতাউ খাই নানি, খাইলে আমার ওই যে ভাত খাই, গুয়া খাই, সিরকেট খাই, পান খাই, যে নানান ধরনর নানি হকলতা খাই, খাইলে মুখো স্বাদ মিলে না, মজা মিলেও না, মুসুল্লুমু নাই। হাসান। আমার গালাত আয়। আরে নি। অখন তো দেও আর দিও না, আর দিও না। অখন তো দেও। আর দিও না, আমার বউয়ে গাইল লইবো। আমার বউয়ে গাইল লইবো, তাই আর দিও না। আর দিও না। এই, 32 নম্বর যে কৌটা আছে, কৌটাটা বার কর। এই, দেখতে কি উত্তর দে, চাই। ইটা করিস না, দেখতে। ওকে দে, দেখিস ফালাই। উকুল। ফিরানি, বার করতে কিতা করতাম? আঙ্গুল দিয়া তার মুখো দে। আমার আঙ্গুল হারাইতাম নি? দেও। নরম। দেও। এক নিয়তে খাইস। ও ফিরানি গো, কিতা করলে আমারে গু খাওয়াইলিছো? কিতা? গু যে খাইছত, গুর স্বাদ তুই বুঝছস নি, হ্যাঁ? তে তো তোর মুখর মজা ফিরিয়া আইছে না, কিতা কস? আইছে, আইছে। ও বা, মুরব্বি হুনো। বাচ্চাইন্তর গু খাইছে, গু খাইয়া বমি কররা, বাইত কররা, বুঝছইন নি? এর মানে স্বাদ পাইলছো আগর লাখান, বুঝছইন নি? টেকা 2000 বার করো। বাচ্চাইন্তর গু খাইছে, অখন দিয়া যাইরা। বার কর, বার কর, টেকা 2000 বার কর। ও মন্তাজ ভাই, হ্যাঁ? কইছলাম নি, ফিরানির লগে লাগাত যাইও না। টেকা তো দিরায় দিরায়, অখন গু খাইয়া টেকা দিরায়। তোর গিলা বেটা মাতিস না, হরা উল্টাইলছত, হরা উল্টাইলছত, হরা উল্টাইলছত, আমারে কিতা করলা রে, গু খাওয়াইলিলে, আমি অজু করিয়া বাড়ি থাকি বারাইয়া আইছি রে। ও কাকু, কাকু, কুন পকেটর টেকা বার করো? এই, এই, এই। এরে হুনো মুরব্বি, অখন উটকিয়া লাভ নাই। পাল্লা তো ইয়া যে লম্বা লম্বা মাত মাতিলে মনো করতো কিতা আমরা বুয়া না নি, বুয়া নায় রে। লম্বা মাত মাতছে না। লাল ফিরানি কি? জয়! লাল ফিরানি কি? জয়! লাল ফিরানি কি? জয়! পয়সা দাও 2000। টেকা দেওয়া লাগবে। টেকা দাও। টেকা দেওয়া লাগবে। টেকা দাও। টেকা দাও। আমরা বেটা বুঝছি মানে বুয়া। সময় বুঝাই। লাল ফিরানি কি জয় হোক, লাল ফিরানি কি জয় হোক। কিতা আইছো নি আস্তানা থাকি? ই ভন্ড বেটির ইনো কিতা করো তুমি? এই ভন্ড কইবে না কইছি, কারণ লাল ফিরানির আস্তানা ইনো, ভন্ড ফির কইবে না, তাইন অইলা গি বালা মানুষ। তুই অইলা গি শয়তান ভন্ড। আমি শয়তান ভন্ড অইতাম কেনে? আমি কিতা করছি? তোরে কিতার লাগি কইছি বুঝস না? তুই আমার ফিরানিরে বিশ্বাস করস না। অখন তুই আমার লগে আয়, তোরে লইয়া আমি এখানো যাইতাম। অখন কই যাইতায়? অখন তোরে লইয়া যাইতাম ফিরানির আস্তানাত। অনো যাইতাম, আইও লগে। না, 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 ই ভন্ড বেটির আস্তানাত আমি যাইতাম না। আরে সোনা, ও আবার ভন্ড কয়, আমার কথা হুন। এনে ভন্ড কইস না, আমি ইনো নানি আউলিয়া বাবার দেউলিয়া ডেগো যেতা উদ্দেশ্য করি নানি আমি টেকা পয়সা দিছি, যেতা দিছি, আমার উদ্দেশ্য সফল অইছে। অখন তোরে লইয়া যাইমু, তোরে লইয়া গিয়া আমার উদ্দেশ্য সফল অইযিবো। কিতার উদ্দেশ্য সফল অইতো? আইজ অতদিন অইগেছে, আমারে এগু ফুরুতা দিতে পারে না, আমি অন থাকি এগু ফুরুতা আনমু, আমার অউ উদ্দেশ্যে তোরে লইয়া যাইতাম। অনো গেলে ফুরুতা আনতা পারবায় না? পারমু, পারমু, আইও। ভন্ড বেটির লগে থাকিয়া তুমিও ভন্ড অইগেছো। বেটির ক্ষমতা আছে নি হুরুতা দেওয়ার? বেটির ক্ষমতা আছে নি, অতার লাগি তো তোরে নিতাম। তোরে নিলে দেখা যাইবো বেটির বাইচ্চা দেওয়ার ক্ষমতা আছে কি না। ফালতু মাত বাদ দেও, বিয়ার বাদে তুমি আলাদা রুমো ঘুমাও। আরে সোনারে, আলাদা রুমো ঘুমাইতাম না, তুই কিতা করতাম? তুই জানোস না আমি বেটিন্তর কান্দাত ঘুমাই না, আমি শরমাই। আমি বেটি নি? আমি তো তুমার বউ। ওয়াল্লারে, বেটি অইলে কিতা অইছে? বেটা তো আর নায় তুই। তুই তো বেটি তো, বউ অইলে কিতা অইছে? আল্লাহ, ই কুন পাগলর জ্বালাত পড়লাম আমি। আরে সোনারে, পাগল কথা দে, তা কতক্ষণ আয় আমার লগে, আয় ফিরানির গেছে যাইমু, আয়। অখন আমি যাইতাম পারতাম না, আমার বউত কাম আছে। তোর আবার অখন কিতা কাম লাগলো? আমার কাম বড় না তোর কাম বড়? কিতা কাম তোর কইলা? তুমার পেটো ভুক লাগছে না নি? ওয়াল্লারে, আমার তো পেটো লাগছে। তে আয়, ভাত খাইয়া যাইমু, ভাত দিলা। ভাত খাইয়া। রান্ধা অইগেছে নি? ও, রান্ধতাম। আচ্ছা যা, আয় সকালে। খালি কামর কথা কইয়া যাইস কিনা, যা, যা, খানা, আমার লগে যাওয়া লাগবো। আল্লাহর অলি মাইজভান্ডারি বাংলায় আসিয়া, পাপী তাপী তরাইতে বিরাইলেন খেয়া। বাবায় পূরণ করে মনের আশা দিয়া চরণ ধুল। পূরণ করে মনের আশা দিয়া চরণ ধুল। আওলাদে রাসূল ভান্ডারি বেলায়েতের মূল। আরে, আওলাদে রাসূল ভান্ডারি বেলায়েতের মূল। আল্লাহ, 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 আল্লাহ। বাবা পূরণ করে মনের আশা দিয়া চরণ ধুল। আওলাদে রাসূল ভান্ডারি বেলায়েতের মূল। আরে, আওলাদে রাসূল ভান্ডারি বেলায়েতের মূল। আল্লাহ, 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 আল্লাহ। আল্লাহু, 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 আল্লাহু। বাবায় পূরণ করে মনের আশা দিয়া চরণ ধুল। আওলাদে রাসূল ভান্ডারি বেলায়েতের মূল। আওলাদে রাসূল ভান্ডারি বেলায়েতের মূল। আল্লাহ, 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 আল্লাহ। থামো, থামো। আজকে আমার এত সময় বেশি নাই। কার কিতা সমস্যা? আস্তে আস্তে কও সবে। তুমার তানরে সবরে আমি কইরাম। লাল ফিরানি কি? জয়! লাল ফিরানি কি? জয়! লাল ফিরানি কি? জয়! আচ্ছা, আমার কথা একটারে ফল্লা করো। যারা হাওরা পার্টি আছে, এরা আগলো আগলো চুপি চুপি গিয়া খানি উনি শেষ করিয়া আইও গিয়া, জরুরি জরুরি ছাড়িয়া যাও। আর যারা রুগী আছো, এরা এক দিয়ানে বই যাও। যাও। হাওরা পার্টি এরা হরি যাও। আর যারা রুগী এরা বই যাও। আর কও কার কিতা সমস্যা। কইরাম, কইরাম, লাল ফিরানি। আমার তো সব সমস্যার সমাধান করিয়া দিছো। অখন আমার বউর নানি একটা বিরাট সমস্যা, অগুতা সমাধান করিয়া দিলাও। তোর বায় আমার সুদৃষ্টি আছে। কিতা সমস্যা ক? ফিরানি, কইতাম চাইরাম, অখন পর্যন্ত রুগীয়ে আউলিয়া বাবার দেউলিয়া ডেগো কুনু আর্জি দিছইন না, আপনে বুঝিয়া সমস্যা সমাধান করবা। অয়, আমি তো আউলিয়া বাবার দেউলিয়া ডেগো সব সময় সবতা দেই। অখন আজকে কিতা দিতাম, অখান কও আমারে। ইনো কিতা দিতা? ইতা তো আমার বিশ্বাস অর না। এই চুপ, বন্ধ কর, তুই জান করিস না। কউক্কা কিতা দিতাম? তোর সমস্যা সমাধান করতাম কিতা? তোর বউয়ে তো মনে হয় আমারে বিশ্বাস করে না। যাই হোক, কুন সমস্যার কারণে আইছস, সমস্যাটা ক আমারে। এরে ফিরানি, বাচ্চা মানুষ দেখরাম বিচারার বউ, বুঝছইন নি? এমনেও আপনার কেরামতি দেখি, এমনেও একিন করবো নি। আপনে কউক্কা সমস্যা তারার কিতা আছে? তোর সমস্যা কিতা ক? আমার সমস্যা অইলো গি, আমি বিয়া করছি নানি 1 মাস, 1 মাস করি 6 মাস অইগেছে, অখন আমার ফুরুতায় কত দিতে পারছে না কেনে? হায় রে হায়, ডাকাতি করিলছে ফিরানি। 6 মাসর বেলা হে ফুরুতার বাপ অইতো। অয়, অয়। কুন সমাধান দিতা দেউক্কা? দেইরাম, দেইরাম, রাখ। আচ্ছা হুন, তুই যে বিয়া করছস, তোর বউরে সোনা দনা কত ভরি দিছস? সোনা দনা দিছি, পুরা 7 ভরি দিছি। 7 ভরি দিছস। আমি যেখান কইমু, ইখান তুই অখন হুনবে নি? অবশ্যই হুনমু, আমি সব সময় হুনিয়া আইছি, আপনার কথা কামে কামেও আইছে আমার, অখন হুনতাম না কেনে কইলাম। আচ্ছা, তুই যে তোর বউরে সোনা দানা দিছস, অউ 7 ভরি সোনা দানা ত্যাগ স্বীকার করিয়া আমার আউলিয়া বাবার দেউলিয়া ডেগো আনিয়া থই দে। এরে, ইনশাআল্লাহ, তোর মনর আশা পূরণ অইবো, তোর বাইচ্চা কাইচ্চা অইবো। ফিরানি, কইরাম আগে দেখউক্কা ডেগে কি সাত ভরি ডাকের নি, দেখছইন নি? ডেগে কয় ভরি ডাকে? আচ্ছা, ঠিক আছে। আহা, ডেগে তো সাত ভরি ডাকের দেখিয়াই আমি তারে কইলাইছি। যাও, তোমার সব সমস্যার সমাধান অইছে তো, যাও, শান্তি? ওই শান্তি, শান্তি। না, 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 শান্তি নাই। ফুরুতা অইলে আমি শান্তি অইমু। এই, সোনা কই তো, তখন কইলাম, সোনা দিয়া আমি ফুরুতা লইয়া যাইতাম। হুনো, ইতা ভন্ড অকলরে বিশ্বাস করিও না, সোনা গয়না দিও না ইতারে। এরে ফিটিলাইমু কইছি, তুই সোনা সোনা দিলা কইছি, আমার ফুরুতা লাগবো। হুরুতা অইতো কিলা, বিয়া করার বাদ থাকি তুমি আলাদা রুমো ঘুমাও। ওয়াল্লা রে, খবিস বেটি, আমি বেটিন্তর কান্দাত ঘুমাই না, জানোস না নি, আমার শরম করে। আচ্ছা, ইতা বাদ দে, আগে ক সোনা কই থইছস। আমি সোনা ফিরানির ডেগো দিয়া না, আমি ফুরুতা এগু লইয়া যাইতাম। ভন্ড অকলর গালাত আইয়া তুমি পাগল অইছো, আমি আমার সোনা গয়না দিতাম নায়। যা, ও তখন খবিস কে গেলে আবার। ফিরানি সাব, আমারে বদদোয়া দিও না, আমি নানি বাড়িত যাইমু গিয়া, সোনা কুনানো লুকাইয়া থইছে নানি বউয়ে। ওগুন লইয়া আইয়া অনো ডেগো দিমু, আর আমার একটু ফুরুতার ব্যবস্থা করিয়া দিও, আমি যাই। সকাল যা, সকাল যাই। ও ফিরানি, কইতাম চাইরাম, আপনার লগে থাকিয়া কত কিসিমর মানুষ দেখরাম, কত নয় বিরিং দেখরাম। হে বিয়া করছে, তার বউর কাছে থাকে না, এর মাঝে 6 মাস অইছে বিয়ার, এ হুরুতা আইয়া ফাইলতো। আহা, আরো বহুততা তুমরার দেখার বাকি আছে, ইখানো তো শেষ নাই। ইয়ে কর, এসকে টান দে। দয়াল মুর্শিদ যার সখা, তার কিসের ভাবনা? দয়াল মুর্শিদ যার সখা, তার কিসের ভাবনা? ছেড়ে দে নৌকায় আমি যাব মদিনা। ছেড়ে দে নৌকায় আমি যাব মদিনা। দে দে পালে তুলে দে, মাঝি হেলা করিস না। দে দে পালে তুলে দে, মাঝি হেলা করিস না। ছেড়ে দে নৌকায় আমি যাব মদিনা। ছেড়ে দে নৌকায় আমি যাব মদিনা। ছেড়ে দে নৌকায় আমি যাব মদিনা। বাবা, মুন্তাজ ভাই, হ্যাঁ? আমার এখান কথা হুনো। কিতা হুনতাম? ওদিন গিয়া কিতা খাইয়া আইছলে মনো আছে নি? না, চিজ খাইছি। এখন কিতা করতে? আইজকে খালি গিয়া উল্টা পাল্টা করিও। কিতা উল্টা পাল্টা করতাম না? আমারে একবার নাচিস খাবাইছে, আমার ডর গেছে গি, বুঝছো নি? আমার ঘিন্না গেছে গি। আইজ দেখবায় নে, আমার টেকাও রাখছে এদিন। আইজ এমন বুকা বানাইমু, হকলতা লইয়া আমার একটা উচিত শিক্ষা দিমু আমার। বেশি মাতিও না, বেশি মাতিও না, বাদে দেখবায় নে, বেইজ্জত অইবা। আমার লগে। দে দে পাল তুলে দে, ও মাঝি হেলা করিস না। দে দে পাল তুলে দে, ও মাঝি হেলা করিস না। ছেড়ে দে নৌকায় আমি যাব মদিনা। এই, ছেড়ে দে নৌকায় আমি যাব মদিনা। খাড়াও, মদিনা যাওয়ার আগে আমার সমস্যা সমাধান করি দিয়া যাও। কিতারে? তুই আবার আইছস নি, হ্যাঁ? জি অয়, জি অয়, আইছি। আমি বিরাট এক সমস্যা লইয়া আইছি। আগে অখান কউক্কা, আগর যে অফারটা, ইগু চালু রইছে নি? এই, বুঝাইয়া দে। হ্যাঁ, দিলাম। এরে, হুনো মুরব্বি, ঈদ অই গেছে গি, বুঝছইন নি? অখন নয়া চাউল দি ভাত খাইরাম আমরা, হুনো। আগে আছিন ফিরানিয়ে যদি কুনু সমাধান করিয়া দিতা, তাইলে বিজেট আছিন 2000 টেকা। আর ফিরানিয়ে যদি সমাধান করতা পারতা না, রুগীরে যদি বালা করতা পারতা না, তাইলে ফিরানিয়ে দিতা রুগীরে 4000 টেকা। আর অখন অইছে গিয়া ফিরানির বিজেট অলান বাড়া বাড়ছে, ফিরানিরে দিতে অয় সমাধানর লাগি 5000 টেকা। আর ফিরানিয়ে যদি না পারইন, তাইলে ফিরানিয়ে তুমারে দিবা উফতা 10,000 টেকা। যদি রাজি থাকো এক চাপড়, না থাকলে দুই চাপড় আগলে যাও। তে তো আরো ভালা অইলো। 10,000 টেকা, মন্তাজ আলী মালে ধনী, আ? মন্তাজ ভাই, কিতা? বুঝিয়া গো, বুঝিয়া গো। কিতা বুঝিয়া গো? তাস করি মারমু সর নানি, দাগাইল দাঁত ভাঙ্গি ফালাই দিমু। অখন দেখবায় নে মন্তাজ আলী কিলা টগিয়া লইন 10,000 টেকা। অউ লও আমার যে বেয়ারাম কিতা। তোর কিতা সমস্যা ক? ফিরানি বেটি, সমস্যা অইছে কিতা জানো নি? আমার কুন্তা মনো থাকে না। অতীতে যেতা ঘটছে না নি, আমার হকলতা ভুলিলাই। একদিন বউয়ে মারছে, হকলতা ভুলিলাই। আচ্ছা, রাখ, রাখ। এই, অউ যে আমার 32 নম্বর কৌটা, কৌটাটা বার কর। ইয়াল্লা, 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 ও ফিরানি বেটি, চাইও, ইগুর ভিতরে নু গু থাকে, এদিন আমারে গু খাবাইছো, ইগু না, অন্যতা দেও। দম ল। তে তো তোর স্মৃতিশক্তি ফিরিয়া আইছে। টেকা বার কর। এ, টেকা দে, টেকা দে, বুড়া টেকা দে। দে, দে, টেকা তুই দে, বুড়া যাইতে পারতে না। দে, দে, টেকা দে, বুড়া যাইতে পারতে না। 5000 টেকা দিয়া দে। বাবা। ইয়াল্লা, ইয়াল্লা, ই কিতা বে, আবার নিজর আগলে হারি গেলাম নি। আল্লাহ, অখন আমি কিতা করি? হ্যাঁ, লাল ফিরানি কি জিনিস তুই অখনো চিনছস না। টেকা দে। লাল ফিরানি কি? লাল ফিরানি কি? লাল ফিরানি কি? মুরব্বি, টেকা বার কর। ইয়াল্লা মুরব্বি, পকেট তো লম্বা কি, বুঝা আটলান্টিক মহাসাগর আমি তুই হেলা করিস না। মন্তাজ ভাই, সাবধান, সাবধানে আগুয়া। দেখি, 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 মুরব্বি, দেখি। অত পাইছি, বাস। এই তো পাইছি। কত বড় শয়তানি করছে। ওই দেখো, নাই, বইতাছে। বইতাছে। এই, এই, তুই তো আমারে শরম দিলাইলে। শরম দিলাইলে তুই, উবা। ই আমারে শরম দিলে কেনে, কথা নাই। কেনে, আমি কিতা করছি? তুই ফিরানির আস্তানা থাকি দৌড়িয়া আইলে কেনে আমারে থইয়া শরম দিয়া কথা? না, না, আমি ফিরানিরে আমি বিশ্বাস করি না। তুমি যেলা ভন্ড, অগু অলা ভন্ড। আচ্ছা দা, তোর কথাও থাকবো আচ্ছা। আমি ভন্ড, আমি পাগল, আমার ফিরানি ভন্ড, ফিরানি পাগল। ও সোনা কই থইছ তো, অগুন দে আমারে। আমি সোনা গয়না দিতাম নায়। আরে, আরে, সোনা দিলা কইছি, কই থইছ? এগু তোর নি? আমার এগুন। এগু তোর নি? ওই আমার। এগুন আমি তোরে কাবিনো দিয়া আনছি, অগুন দিয়া, আমি অগুন দিয়া না, আমি বাইচ্চা এগু আনতাম, বাইচ্চা লাগবো আমার। পাল্লা ঘর অখান দিলাও বেটির নামে লেখিয়া। খাসি একটা পাললাম, খাসি অগু দিলাইলাই, মুরগিও পালি, মুরগি দিলাও, টেকা পয়সা হকলতা দিলাও। সবতা দিমু, আমার আইনো গেলে, আইনোর ডেগো দিলে না নি, ডেগো দিলে সব আশা পূরণ অয় লাগি আমি দিছি। তোমার সব সম্পত্তি লেখিয়া দিলাও বেটির নামে। দরকার অয় দিলাইমু, তুই আগে আবার তো সোনা অগুন দিলে, আমি বাইচ্চা দরকার। অখন কিন্তু আমার রাগ উঠি যার, জানোস তো আমার গুছা উঠলে আমি কিতা করতাম পারি। 101 ডিগ্রি গুছা উঠি গেলে আমি কামড়াইলাই। বালাইলা কইছি, আমার সোনা অগুন দিলা, আমার বাইচ্চা লাগবো, কইছি বাইচ্চা লাগবো। তোমার যা ইচ্ছা তা করো, আমার সোনা গয়না ইতা আমি জীবনে দিতাম নায়। তোমার ভন্ড বেটিরে তুমি যেছা দিলাও, আমার এগুন দিতাম নায়। আরে বালা বালা করে আমি দিলা কইছি, রাগ গুছা তুলিস না। তুই আমার বউয়ের লাগি আমি আত তুললাম না, অন্য কেউ অইলে অত সময় আমি পিটি লইলাম মনে। আমি দিতাম নায় আমার এগুন, আমি দিতাম নায়, কইছি দিতাম নায়। দেখো নি, ও, আল্লাহ রে, তো অখন আমি কিতা করতাম? মান সম্মান সব শেষ। ফিরানি আমারে মনে কর শরম দিয়া আর শোন। বেটি এমনে আমারে যে বিশ্বাস করে। কইবে? মশায় ওর মাঝে খাইলাম। কিতা বে? তুমরার কাছে কুন্তা থাকলে দেও তে। নাই বে, খাইয়া শেষ অই গেছে। ওই দেখি মাথায় না, কুন্তা কও তে কিতা করতে? নাই বে, অনো যাইতে নি ফিরানির অনো। এই, কই যাইতে? এই, ইকানো বইয়া তো খাওয়া যাইতো নায়, মানষে দেখলে বাদ কইবো। বালা কথা কইছত রে। ফিরানির ইনো বইয়া যদি খাই না, কেউ কুন্তা কইতো না, কেউ মন্দ, মাইক, মাইক, মন্দ কথাও কইতো না। এই, ফিরানির কানো যাইতে টেকা আছে নি? টেকা পয়সা তো নাই, কুন্তা নাই, টেকা পয়সা। হ্যাঁ? ইনো কি গুনবে? দেখ রে। এই, ইনো বিজা মুরগিন্তর লাখান জিমাইরা এখানে রাইত খাল, আ? ও মন্তাজ ভাই, ইতা তো দেখরাম খাইয়া টাল অই গেছে। দেখরায় নি, ইতা তো ইলা নষ্ট আছলা না রে, খারা দমছে তুমরা নষ্ট অইলা কিলা বে? ও সোনা রে, কি করবে, মন্তাজ আলী লাখান নাগের যে লাম্বা, সাদা কাপড়ি নি। ও মন্তাজ আলী তা, তুমি যাও ঘুরে বা, তুমারে দেখিয়া আমি ডরাই গেছি। দেখরে নি, ইতা তো আগে ইলা নষ্ট আছলা না বে, ইতা নেশা করছইন না আমরার গাঁও ফুয়া ফাংলাইনতে, ইতা তো ফিরানির আস্তানাত গিয়া না নি, হকলটি অতা নেশা করিয়া নষ্ট অইরা। আইজ কিন্তু ফিরানির আস্তানা মন্তাজ আলী এক বিহিত করিলিবা কইয়া দিলাম, ও ভাই, আয় আমার ও লগে। মন্তাজ ভাই, খাড়াও। কিতা? এর আগেও তুমি ফিরানির ইকানো গিয়া গোসা খাইছো, অখন আর গোসা খাইও না। কিতা গোসা? আইজ দেখবে নে কুন গোসা দেই, এবারে বড়ুয়া বাজার আইমু, আমার আসল পরিচয় আইজ পাইবা। ও ভাই আট, ও ভাই আট, ও ভাই আট, আমার বউত জাগাত খায় খাতি আছে, ও ভাই আট। আসল পরিচয় কিতা, আসল পরিচয়? এই দেবে। তোরে কইলাম না টেকা নাই, তুই খালি বারে বারে খুঁজছস। তখন অনো বই থাকতো না, যাইরাম গি, যাই গি, আই গো। ওটি যা। দেখো, দেখো, আইয়া বেশি টাল অই গেছে। হেজার বলা। অত মুটা অস কেন? ওই দেখি। ও বাজা। কত চিনেন না। আমার তুরা তুরা জোয়াস মনে রইছে। কিতা? হ্যাঁ? বড় ঠান্ডা ঠান্ডা দেখি আমার আসন। আস্তে আস্তে দেখি মানুষ উনুষ কমি যার, বিষয় কিতা? ওই ফিরানি, আমিও চিন্তা করি পাইরাম না, মানুষ উনুষ দেখা যায় না, আস্তে আস্তে কমি যার লাগে। আর কি ঠান্ডা পড়ছে গিয়া, ঠান্ডা অইতো না নি আসর, মানুষ কই থাকি আইতা? আসর বাদে বুঝা যায় একবারে বরফ পড়ি গেছে, বুঝছইন নি? তা মানুষ তো হাঞ্জার আগে ঘরো দুয়ারে গিয়া হামাই যায়। আহা, ইলাখান অইলে চলবো কেমনে? ইলাখান অইলে তো আমার আসনো লাল বাত্তি জ্বলবো। এ লাল ফিরানি, কইতাম চাইরাম, লাল বাত্তি জ্বলার আগে সসম্মানে যদি আমরা যদি অন্য জাগাত যাই, তাইলে তো আমরা বালা অয়। আমার কাছে লাগের গিয়া মানষে মনে হয় কিছুটা বুঝি ফেলাইছে যে আমরার ভিতরে কুনু কিচ্ছু নাই, খামোখা, বুঝছইন নি? তার লাগি চাইরাম সসম্মানে যদি আমরা যদি অন্য জাগাত যাই, গিয়া যদি আসন পাতিলাই, তাইলে আবার কাস্টমার জমাই দিমু। কিতা কইন আপনে? এই, আমরার ভিতরে নাই কিতা কস, হ্যাঁ? তোর ভিতরে তো কুন্তা নাই ইখান আমি জানি, তোর ভিতরে খালি ঠুল, হ্যাঁ? আমার গেছে কিতা আছে না আছে ইখান তো আমি জানি। এর সারমর্ম কথা তো সবরে বুঝতে দেওয়া যাইতো না, হ্যাঁ? কথায় আছে না, বৃক্ষ তোমার নাম কি, ফলে পরিচয়, আমার কাজে পরিচয়, বুঝছস? উল্টো পাল্টা মাত মাতবে না। ঠিক কথা কইছইন ফিরানি, হে সব সময় বেশি মাতে। তার খেয়াল মনে হয় ইখান তনে যাইতো গি, অন্য এক চিন্তা ভাবনা করে যাওয়ার কি লাগি। এই বেটা খেগু, অন্য চিন্তা বলতে তুই কিতা বুঝাইরে, হি? না বুঝিয়া আঙ্গুল দিস না, নাইলে আঙ্গুল ভাঙ্গি ফেলাই দিমু, চিনস? তাইন তো ঠিকই কইছইন। তুমি তো নিজরে ফির দাবি করতায়। ও সোনার মাই গো, দেখো চেঙ্গে উজাইন, বেঙ্গে উজাইন, বাদে বাদে দেখা যায়, ওইয়া ফুটি দারগিন্দা উজাই। হে বেটা, আমি ফির না তে কিতা? ফিরর লগে যেহেতু থাকি আমি মুরিদ, তাইলে তো আমি ফির নিজরে দাবি করতাম পারি। কিতা কইন আপনে? ফিরার নি? ইখান অবশ্যই ঠিক কথা কইছস। তুই তো অইলে আমার প্রধান খাদিম। হ্যাঁ। আমি না থাকলে আমার ফিরাকি তো তোরে দিয়া যাইমু। আলহামদুলিল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। খুশি অই গেছি ফিরানি। কইতাম চাইলাম কিতা জানইন নি ফিরানি, এর? আমরা ইলা খোলা আকাশর নিচে আর কত ইলান বইতার গাছর নিচে বইয়া খালি মশার কামড় খাইতা। যেহেতু আমিও পাইমু আপনে বাদে ফিরাকি, তাইলে অখানো ঘর দুয়ার বানানি যায় না? আহা, ঘর দুয়ার বানানি তো আমার লাগি ওয়ান টুর ব্যাপার। কিন্তু অখন বানানি যাইতো না। কেনে? আরো একটু বুঝিলাই বালা করিয়া। আচ্ছা। এই, আর বুঝতায় কিতা? আস্তা এলাকার মানষে বুঝিলিছে, এমনকি আমিও মন্তাজ আলীয়ে বুঝিলিছি, তুমি তাইন যে ভন্ড। এই। কিতা কইতা চাইরায় বা? কিতা? তুই আবার আইছস? হ্যাঁ। কিতা সমস্যা কন তো? এখন একবারে রশি টাইট করি লইয়া আইছি, বান্ধিয়া থানাত দিতা। জি না। খবরদার, খবরদার, কুনানো বইয়া মাতরে, হুঁশিয়ারে মাতিস, জ্বলি যাইবে নু। আমার ডেগ দেখছস নি, হ্যাঁ? ডেগ আউলিয়া বাবার দেউলিয়া ডেগ চিনস নি? কিতার ডেগ? কষ্ট করি লইব ডেগ। চুপ থাকো। এ বেটা, এই, বেয়াদবি করবে না, তুতা জ্বলি যিবো। কিতা দি জ্বালাইতায় আমারে? জ্বালানির কুন্তা আছে নি? আমি যে তদন্ত তুমাতানর লইছি, তুমাতানর ফিরানিয়ে চাইরো কলিমাও জানইন না। ই কিতা কও বা মন্তাজ ভাই? ও মিয়া, শেষরা মুরব্বি, কিতা মাতরায়, উষে মাতরায় নি না, বেহুশর গুল্লি খাইলছি। কিতা উঠিয়া কইলে আমার ফিরানিয়ে চাইরো কলিমা জানইন না? ও মিয়া হুনো, আমার ফিরানিয়ে যেতা কেরামতি জানইন, বুঝছো নি? তুমি ফু মারইন, তুমি বাংলাদেশ থাকি এই মুহূর্তে আটলান্টিক মহাসাগরো গিয়া পড়বা মাছর লগে, বুঝছো নি? তিমি মাছর গিয়া পেটো হামাই যিবায়। কও তুমি মিয়া, আমার ফিরানিয়ে কুন সূরা পড়তা? কও তুমি। দেখবায় তো ফিরানির কেরামতি অখনো দেখছো না, ফিরানি কিতা কই? পারবা না নি পড়তা? কিতা যে রে বা মুরব্বি আইলে আলে না মুসলে, হুয়র বন্দে গদা লইয়া উছলে। হাছা নি, কুনু সূরা উরা লাগতো নায়। বালা ইলা কলিমা তাওহীদটা কইলাও দেখি চাইন হুনি। কিতা কইলায় মিয়া, হে? কলিমা তাওহীদ। ফরক্কা, ফরিয়া কিতা হুনক্কা, বুঝছইন নি? আমি তো ফরিল্লাম, মানে কইবা উঠা ছোট মুখে বড় কথা কইলাম। আপনে যেহেতু ফিরানি, আপনে ফরিয়া হুনাইলাউক্কা। আহা, তুই ফরিয়া হুনাইলা। আমি নি? হুনক্কা একটা কথা কই। যেহেতু আপনারে প্রশ্ন করছে, আপনে ফরিলাউক্কা। বুঝছইন নি? ও, কলিমা তাওহীদ। ইটা তো কুনু ব্যাপার না। ওই, ওই, কউক্কা। কলিমা তৈয়বা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ফালাই দিছো নি, কি এমনে নাই কলিমা তাওহীদ। ও এক কথাও। না, না, এগু কলিমা তৈবা কররা, কলিমা তাওহীদর কথা কও। আস্তাগফিরুল্লাহ, গুনিবে কলিমা তাওহীদ, ইতা কিতা হুনিবে? ইয়াল্লাহ, তুমরার গেছে কিগুন আইয়া মুরিদ অয় বে, ভন্ডর ভন্ড অকল যেগুন মুরিদ অয়, হাউগুন ভন্ড বে, আস্তাগফিরুল্লাহ, ও কিতা করলো? ও কিতা পড়লো রমজান আলী? হুন, হুন বে, হুন। হাছাউ তো, অতদিন মানুষ কিতা দেখিয়া আইলো ইনো? আল্লাহ, আল্লাহ। দৌড় মিয়া, আমরার লাল ফিরানিয়ে যেটা কইছইন ওটা সঠিক। কিলা ঠিক অইলো বা, হি? তুমার ফিরানি অইলা মূর্খ, তুমি তাইনও মূর্খ, ওটার দায় কুন্তা বুঝরায় না। বুঝরায় না, নানি, তুমরা এলাকার নানি সহজ সরল মানুষ অকলরে সোনা দানা এই সেই নানি তুমরা ভন্ডামি করিয়া, তুমরার একটার ভঙ্গি ধরিয়া তুমরা মানষর গেছ থাকি লুটিয়া খাইরায় নায় নি, তুমরা আর ইনো টিকরায় না। এ রে, মুরব্বি, কিতা কও? কিতা কও? তুমার বাপর জাগা নি, টিকতাম আর না টিকতাম? বন্ধ কর। তুমরা মনো করছো মন্তাজ আলীয়ে কুন্তা জানইন না, কুন্তা চিনইন না। আর ই আস্তানা ই এলাকাত থাকরা না, আমি জানো নি কে? আমি জানো নি কে? আমি অইলাম গি পুলিশর চুর। আমি পুলিশর চুর, 5 মিনিট করো। ও ফিরানি টাটা ফালাইছে, পুলিশ আইয়র, কুনু কেরামতি দেখাও। এই, কিতা কেরামতি দেখাইতাম? আর কে ফিরানি? হ্যাঁ? ইতা কিতা কইলা আপনে তো? ইয়াল্লা মনে মন্ত্রয় কাম করের না। লাল ফিরানি কি? চল না এত জয়। জয় আর অইতা নায়, 5 মিনিট খাড়াও, তুমরা কত বড় বাটপার, কত বড় ভন্ড। আস্তা এলাকার যুব সমাজর ফুয়াইন হকলটিরে নিশা খাবাইয়া নষ্ট করছো উবা পুলিশ আর। ইয়াল্লা, ইয়াল্লা, ফিরানি কুনু ব্যবস্থা করো, কিতা করতাম অখন? কিতা করতাম? পাপ করছি, অন্যায় করছি, জেলো তো যাওয়াউ লাগবো। হায় রে হায়, আত করা পড়তে অইবো। দেখলা তো আপনারা, হি? ইলান কেউ লোভ করবা না, বুঝছইন না, আর ভন্ডামি করবা না। ভন্ডামি করবা, অউলান হামাইবা। হ্যালো, হ্যাঁ?